跨性別這個詞，這恁多年來大家有較知咧。所講个跨性別都係一個人个生理構造同性別認同無共款，甚至跨越傳統男女二分框架个表現。毋過跨性別者，這滿還係在日常生活、職場抑係醫療這兜環境肚有當大个壓力。今晡優選跨越性別專題，來帶大家來認識這個族群。有兜跨性別者會因為身份證項性別欄同外表呈現个性別氣質打扮無共款，人試著佢當奇怪。那麼這下臺灣變更法定性別要件，對這個族群友善無？又有哪兜問題？𠊎等个社會又愛仰般保障跨性別多元權益？來看𠊎等个報導。著等皮衫，戴等金娜娜仔个排練，對嘴表演就像真實在該唱，跈等音樂緊跳，充滿自家个魅力。高挑又插花个變身，呈現一場翻轉性別框架个藝術表演，就像係LT，在一擺又一擺个變裝表演當中，探索性別認同个心情。 因為在自己的性別那個認同的過程中，第一個東西發現就是，其實性別這個東西是流動的，所以就會感覺說，哦，我有時候可以比較柔，有時候可以比較陽，這兩個東西不一定是要二之一。 蓋會表現自家又蓋快樂。今年37歲个非二元性別个跨性別者LT，做藝術工作，分佢大膽个做自家。 工作的地方一直以來都是比較對於酷兒人比較友善的地方嘛，因為我一直都在做劇場或藝術。 雖然LT在開放自由个職場環境，毋過外界个眼光對於跨性別者還係有蓋多毋理解个部分。 我上廁所的話，一定是會被別人誤會是男生。有時候你會覺得我只是想尿尿，我只是想上個廁所，我沒有想要做什麼別的東西。 那你可能只是辦個開戶，然後拿出你的自己的身份證，但因為身份證上的性別跟人家看你外貌所想的不一樣，就很容易遭受很多的質疑。 共樣乜係非二元性別个Chief，乜係經過一段自我探索个過程，尋著自家个定位。過程當中乜發現，性別毋係分男女恁仔定定。 我喜歡的對象也是女生，那我是不是就不是跨性別了？但我到後來才知道，因為也有同性戀存在，所以你也可以同時是個跨性別，同時是個同性戀，然後也認知到，就是跨性別除了傳統的跨男跨女之外，也有非二元性別這樣的存在。 蓋熟絡个調出一杯好酒，今年27歲个Chief，這下除忒係一個自由接案仔个軟體工程師，乜同蓋夾得來个朋友共下經營酒吧。有閒个時節還會在線上同線下，做為蓋多創意跨性別者个工作，鼓勵其他个伴侶，乜做得做自家。 透過podcast跟文章的方式，講跨性別的各種日常生活，或是免術換證相關的倡議。 人講个跨性別就係出世該下个指定性別摎自家認同个性別無共樣，種類就包含了跨性別男性、跨性別女性摎非二元性別這兜恁多種。這下在臺灣雖然無明確个人數統計，毋過照國外研究來看，人口比例差毋多來到1%。 人數的話，其實確實非常難推估，但是依照其他國家哈，就是有做過一些調查，基本上大概看起來比例大概會落在1%左右，哈，有些會少一點點，0.5到1，所以其實比例是蠻高的。 你出生被指定的性別，與你日後逐漸透過性別人格的發展，逐漸長大，吸收資訊，哦，覺得自己跟這個世界的互動關係，與自己認定的心理歸屬的性別有不一致的現象，那這一個就叫跨性別。 在公開自家个性別認同過後，幸運个係，Chief个另外一半無離開佢。毋過共樣乜同蓋多跨性別者共樣，經過這麼多个幫助同家庭建議。Chief个媽媽對一開始个毋理解，盡尾乜得到佢个肯定同支持。 因為沒有一起住了，所以他其實是花很多時間在自己嘗試去可能看書或是蒐集其他資料來理解跨性別這個族群，到他自己知道，就是在稱呼我的時候不會再用我的兒子，而是改用我的孩子，這種性別中立的稱謂。 跨性別者希望个除忒政策做得有突破，分佢兜權益之外，還較希望个係改變外界對佢兜个眼光，愛做到平權，驚怕還吂得時。 任何面臨到就是要接觸人群的工作，都蠻需要認識跨性別族群。 最重要的是去認識他是什麼人，而不是用他的性別或他喜歡的對象去定義他是誰。 車站个人客來來去去，在等車仔个同時，可能乜會想愛上便所。 一般想愛上便所就會尋這種細倈青色、細妹水紅色个標頭。毋過在濱口車頭肚就有這座all gender性別友善標章个性別友善便所，就係用哪種方式屙屎屙尿來分，毋係性別。所以無論哪隻性別來上便所，就毋會尷尬。 除了它是性別友善廁所之外，我們希望它是全齡，就是說不分齡，由年長一直到年幼的人，或者是被需要照顧的人都可以使用的一間友善廁所。 愛仰仔設計適合全性別、全年齡个性別友善便所？設計時愛用恁多麼个色來配，就愛愐兜个來改變傳統个性別印象。 新北市政府的logo，它是用藍色、綠色跟黃色還有紅色這四個顏色，把它的彩度盡量的降低。就是說我走進去的時候，不是感覺到大紅大紫那種很強烈的顏色，而是用比較柔和的方式。 毋過，無論性別，行到共樣一個空間上便所个新觀念，還係需要時間來適應。 就是民情的一個觀念上面的一個改變，就是新北市它的城鄉差距比較大，相對的都市比較城市的部分會接受度比較高。 就女生來說，就是某部分你在進去的時候，你還是會有點擔心跟害怕。可是如果說站在另外一個角度來說，因為我覺得還是要替某一群人說，這樣子對他們來說其實是友善的。 使用者會愁隱私同安全性毋罅，設計師其實乜有規劃。 小便斗以及側間，所有的側間啦，都需要有一個門來做遮蔽。隔間跟隔間的中間呢，它的高度是置頂，我可以防止被偷拍，或者是被干擾，或者被騷擾。 在目前主要還係分做男女个社會當中，除忒上便所之外，分跨性別、非二元者較困擾个還有稱謂。在臺灣，也恁多年來有民間團體做為稱謂貼紙，做得貼在需要辨識性別个健保卡同身分證項，大家就做得照跨性別者希望个方式來喊佢。 性別氣質啊，表現談吐上，都已經更為的貼近，或者就已經成為他們比較認定的這個性別之後，但是當有很多場域都會需要去確認到身分證上面這樣的性別的時候，可能就會出現一個落差跟不一致，那可能就會導致在這些部分啊，都有可能會碰到困難。 性別無分做恁清楚个例仔，在2018年个牛津字典就有寫，用合起同許意思个they，還較早以前除忒Mr、Mrs還有Miss个銜頭，乜加入了中性个Marks。打破這下个社會對兩性个定型，對公部門到民間，一息一息來做，來牽兼社會个共識，減少誤解同毋了解，共下營造性別友善个環境。暖身、上色、調整造型，比賽以前个盡尾準備，等一下愛好好表現。臺下攏係大家个加油聲，舞臺項無分細倈仔細妹仔，做盡動作、運動內衣。大方个展出長時間，煞猛練出來个肌肉線條。由臺灣幾下个民間團體企業共下舉辦个美麗彩虹健美健體賽，改變了傳統用性別來分類，佢等係用衫褲來分組。 不分性別，然後也不分你的穿著，所以你喜歡怎麼樣上台，你自己可以決定。 現在大家都在討論說，跨性別者他在參加任何比賽的時候，他是不是會不公平？但其實我們怎麼去想像一個公平的比賽？有沒有可能是調整規則，讓它是一個對所有人都開放的比賽？ 著等比基尼个這歸家人已經連續兩屆來參加，還有來自香港个跨性別選手，天無恁遠來比賽，用行動來表達支持。 因為咧，我就未參加過健體，以前嘅傳統嘅健美比賽咧，都係要原生性別嘅男或者原生性別女嘅。咁因為我做咗，即係都注射啦，同埋都做咗上身手術嘅，咁所以都希望可以參加一個比較屬於自己性別同埋自己身體嘅比賽。 除了支持這個性別平權之外，然後畢竟我老婆是那個健美選手，那我也想要體驗一下，就是我老婆就是在這個健美選手備賽的這個過程。 民間力量个支持，分跨性別選手毋驚大家个眼光展現自家。運動比賽越來越多元，這幾年乜在國內慢慢仔有改變。配合國際奧委會个最新指南，教育部體育署乜對2023年个全中運同全大運開始，開放跨性別同雙性人運動員，做得照自家个性別認同來參加比賽。 全中運同全大運開放跨性別同雙性人運動員跨組來參加比賽，係臺灣體育史項重要个里程碑。雖然兩屆攏吂有人報名，毋過運動場項，體育署敢已經做好準備了呢？ 檢視全中運舉辦期間个運動環境，大部分還係用二元性別來做分類，性別友善个空間還係較少。 那這個部分的話，應該是說我們會逐步的去透過委員的訪視，然後跟各個場館去討論了以後，我們會把這些意見收整起來，然後再作為下一次全中全大的承辦的縣市，還有學校的一些參考。 除忒硬體設備愛改進，學者乜打破講，用這下个國際規定，跨性別選手愛得著參加比賽个資格，其實乜無恁該。 你要先拿到性別不安的診斷證明，要拿到證明，就是大概要花2年左右。很多的總會還有規定，譬如說你要監護證明，這個證明是你體內的荷爾蒙必須要壓在某一個數值以下，所以我覺得一般可能要3到4年。 能夠提供像這樣子荷爾蒙醫療的單位也非常的少，所以我想要能夠跨組參賽，還有一段路要走。雖然我們政府很好哦，這我們叫做超前部署啦，但是這個部署完之後，我想應該更重要的是去改善我們的體育環境，並且去讓我們的教練、家長吼，對於跨性別有更深的認識。 國際上還係有幾多个例仔，證明跨性別選手參加運動比賽个公平性。像係紐西蘭跨性別運動員羅雷尼哈伯德，2012年用跨性別女性出櫃，乜用國家女子代表隊成員个身份，參加2020東京奧運騎衝項目，就引起幾多个批評。美國跨性別泅水選手莉亞·托馬斯，2022年在NCAA女子組500碼自由泅水當中得著金牌，共樣乜引起議論。 所以我覺得，當我們在談跨組參賽，當我們在談友善的時候，我想更重要的是每一個人都有平等的參與賽事的權利，並且我們要重新去思量我們的賽事什麼樣叫做公平，以性別來區分，真的是一個非常公平的賽事的分類標準嗎？其實我覺得不妨，也許也應該要來討論看看。 就算運動分類項堵著性別議題，到今還係無法度有一個完美个答案。毋過學者乜表示，透過對話正有機會打開現代社會對性別个認識同包容，分臺灣做得變做還較多元尊重个社會。